몇 가지 실제 케이스들을 소개해드리면 공감 가는 부분들이 있으실 것 같습니다. 첫 번째 케이스는 아침마다 있던 만성 두통으로 고통받던 30대 남성분의 케이스입니다. 진료실에 들어올 때부터 인상을 팍 쓰고 들어오셨죠. 잠을 자도 개운하지가 않고 아침마다 두통에 시달리며 주간 피로감 때문에 일상생활이 힘들다고 하셨습니다. 수면다원 검사를 권유했고 검사 결과는 중증 수면무호흡과 심한 코골이였습니다. 양압기를 착용하시고 나서 일주일 뒤에 내원하셨을 때 진료실에 들어올 때부터 표정이 다르셨죠. 환하게 웃으시며 그동안 힘들었던 두통이 거짓말처럼 사라졌다고 고마워하셨던 기억이 있습니다. 주간의 피로감이 없어졌다고 하셨죠. 두 번째 케이스는 젊은 부부였습니다. 아내분이 남편분의 코골이 때문에 힘드셔서 코골이 좀 고쳐달라고 손 붙잡고 오셨어요. 남편분 본인은 크게 불편감이 없었지만 아내분 말씀으로는 코골이뿐만 아니라 무호흡도 심하다고 하셨습니다. 검사 결과는 역시 97% 이상 심한 코골이와 중등도의 수면 무호흡이었습니다. 양압기를 처방받으시고 사용하시면서 코골이도 없어지고 아내분도 행복해하셨죠. 남편분이 항상 있으셨던 주간 졸음이 사라져서 신기해하셨던 케이스입니다. 마지막 케이스는 어머님을 모시고 온 모자였습니다. 두 분 다 경도의 수면 무호흡을 확인할 수가 있었고 어머님의 경우에는 혈중 산소 포화도가 많이 떨어지셨어요. 이런 경우엔 뇌경색과 심근경색 등의 질환 위험성이 높다고 판단되었습니다. 잠을 자는 동안 혈중의 산소 포화도가 낮아지면 뇌와 심장같이 중요한 기관에 산소 공급량이 떨어지면서 성인병 유병률이 높아집니다. 환자분도 검사하길 잘했다고 하시면서 성인병 예방 목적으로 양압기를 사용하기 시작하셨던 케이스였습니다. 케이스들을 들으시면서 공감 가는 부분들이 있으셨나요? 나도 저런데 진료 한번 봐야겠다 생각이 드셨다면 지금 바로 진료를 보시고 수면다원 검사, 양압기를 고민해 보세요.